އެއްދުވަހަކު ޒުވާން ކުއްޖަކު އުމުރުން ދުވަސްވީ ބޭފުޅަކު ކުރެން ސުވާލެއް ކުރަނީ. އޭނާ ބުނަނީ، ފެންނަ ފެނުމަށް އެމީހެއްގެ އަތުގަ ހުރިހާ އެއްޗެއް ހުރިހެން ހީވާ ހާލުގަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ދެއްވާފައިވާ ނިޢުމަތްތައް އެކަލާނގެ އުރެދޭ މީހުން ކިބައިން ގެންދަވަނީ ކިހިނެއް ހެއްޔެވެ؟ އެހިނދު އެ ބޭފުޅާވެސް ޖަވާބުގަ ސުވާލު ކުރައްވަނީ. ވިދާޅުވަނީ، މިއަދު ތިބާގެ ނަމާދެއް ދޫވީ ހެއްޔެވެ؟ ޒުވާނާ ޖަވާބުގަ ބުނަނީ، އާދޭހެ، މިއަދު ތިމަންގެ ފަތިސް ނަމާދު ދޫވީއޭ. އެހިނދު އުމުރުން ދުވަސްވީ ބޭފުޅާ އަނެއްކާ ސުވާލެއް ކުރައްވަނީ. ވިދާޅުވަނީ، ތިބާގެ ރިޒުޤުން ނޫނީ ތިބާގެ މުދަލުން އެއްވެސް އެއްޗެއް ނޫނީ ތިބާ ލިބިފައިވާ އެއްވެސް އެއްޗެއް މަދުވި ހެއްޔެވެ؟ އެހިނދު ޒުވާނާ ޖަވާބު ދެނީ، ތިމަންގެ އަތުން އެއްވެސް އެއްޗެއް ނޫނީ ތިމަންނަ ލިބިފައިވާ އެއްވެސް އެއްޗެއް މަދެއް ނުވޭ. އެއާއެކު އެކީގަ އުމުރުން ދުވަސްވީ ބޭފުޅާ ހާސްކަމާއެކު ވިދާޅުވަނީ، ދަރިޔާއޭ، ތިބާޔަށް އެނގުމެއް ނުވި ކަމުގަ ވީނަމަވެސް، އަދި ނޫނީ އިޙްސާސެއް ނުވި ކަމުގަ ވީނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ތިބާގެ ކިބައިން މީހަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާ އެންމެ މުހިއްމު، އެންމެ ބޮޑު ނިޢުމަތް ކަމުގަވާ އެކަލާނގެ ޙަޟްރަތަށް ކުއްތަންވެ، އެފަރާތަށް ބޯލަނބާ، ތިބާގެ ނިކަމެތިކަން ހާމަކުރުމުގެ އެންމެ ފުރަތަމަ ފުރުޞަތު ގެންދަވާފައި. ދަރިޔާއޭ، މުދަލާ ފައިސާއަކީ ދުނިޔަވީ އުފަލާ މަޖަލެއް ހަގީގަތުގަ. އެހެންނަމަވެސް، ހަގީގީ ނޫނީ ހަގީގަތުގަ އަސްލުގަ ތިބާއަށް ލިބޭނެ އެންމެ ބޮޑު ނިޢުމަތަކީ އެކަލާނގެއާ ކުއްތަންވުމާ، އަދި އެ ކުއްތަންވުމުގެ ސަބަބުން ތިބާގެ ހިތަށް ލިބޭ ހަމަޖެހުމެއް. އާދެ، ނަމާދު އަދާކުރައްވާ. އަޅުގަނޑަށާ ތިޔަ އެންމެ ބޭފުޅުންނަށް ނަމާދަށް ރައްކާތެރިވުމުގެ ހެޔޮ ތައުފީޤު ދެއްވާށި. އަދި ޚާއްޞަކޮށް ފަތިސް ނަމާދުން އަޅުމެންގެ މި ދުވަސް ފެށުމުގެ ތައުފީޤު އަޅުމެން އެންމެންނަށް ދެއްވާށި.